ทุกๆ คนเป็นผู้นำของเจ้าของได้เด้อ ให้เป็นผู้นำตนเอง ผู้นำตนเองที่บ่ผิดพลาดเลยคือสัมมาทิฏฐิ มีความเห็นตามความเป็นจริง และความเห็นตามความเป็นจริงที่เข้าใจง่ายที่สุดคือ ทุกสิ่งทุกอย่างเกิดขึ้นมาแล้ว แตกดับเป็นธรรมดาเบิดทุกอย่างเลย อนิจจัง อนัตตา เห็นตามความเป็นจริงแบบนี้ แล้วหาวิธีอยู่กับตนเองให้เป็น ก็คือลมหายใจ อยู่ในกาย อยู่ในฐานทั้งสี่ กาย เวทนา จิต แล้วก็สิ่งทั้งหลายทั้งปวง ล้วนแล้วแต่มีความเกิดขึ้นเป็นธรรมดา แตกดับเป็นธรรมดา บ่มีอิหยังที่จีรังยั่งยืน ความมั่นคงบ่มีในโลกนะ มีแต่ความเกิดกับความดับ นั่นแหละ จั่งว่าอยู่กับตัวเองให้เป็น ถ้าเฮาเข้าสัมมาทิฏฐิ หมายถึงความเห็นตามความจริงได้แล้ว บ่ยากเลย บ่ยาก จั่งว่าบ่ต้องไปมองออกนอกกาย นอกใจของเจ้าของเองหรอก มองออกนี่หมายถึงไปฟังความผู้นั้นเว้า ความผู้นี้เว้า ไปคอยจับผิด หรือจับถูกผู้นั้นผู้นี้ ไปคอยตัดสินรูปร่างหน้าตาของเขา น่าเกลียด น่ารัก น่าเกลียด น่าชัง แบบนั้นแบบนี้ ไปคอยนำคำเว้าของคนอื่น มายืนยันตัดสิน ผิด ถูก บ่แม่น บ่จริง อันนี้จริง อันนี้ปลอม เนี่ย ถ้าเฮาอยู่เฉพาะตนของเฮาคืออยู่กับลมนั่นแหละ อยู่กับลมมั่ง รู้ลมเข้าออกมั่ง อยู่กับอาการปีติในกายของตนเองมั่ง เฝ้าสังเกตความคิดเจ้าของมั่ง อย่าให้มันหนีออกจากกาย หนีออกจากลม หนีออกจากความรู้สึกในกาย แม่นสิคิดเรื่องใดก็ซ่าง สรุปรวบรวมลงเลย สิ่งใดสิ่งหนึ่งเกิดเป็นธรรมดา สิ่งนั้นดับเป็นธรรมดา สิ่งทั้งหลายทั้งปวง มีความเกิดเป็นธรรมดา มีความดับเป็นธรรมดา แตกดับตายเป็นธรรมดา ถ้าเฮาเข้าไปยึดสิ่งใดสิ่งหนึ่ง วิตกวิจารกังวลเร่าร้อน เรียกว่าทุกข์เกิดขึ้นแล้ว ภพเกิดขึ้นแล้ว ความคิดที่เฮาไปนำคำเว้าของผู้นั้นผู้นี้ออกมายืนยันตัดสิน ความคิดคือจิต มโนปรุงแต่งเป็นรูปเป็นร่าง วิญญาณเกิดความรู้สึกพอใจกับบ่พอใจ ภพเกิด เนี่ย จึงว่าจิต มโน วิญญาณ จิตคิด มโนภาพนึกปรุงแต่งไปสารพัด ก่อเกิดอารมณ์ในขณะที่เกิดภาพนั่นแหละ วิญญาณคือรับรู้ความรู้สึกที่ว่าพอใจกับบ่พอใจ ภพเกิด เนี่ย จั่งว่าอย่าถิ่มหลักนี้ ถ้าเฮาเห็นตามความเป็นจริง เรียกว่าสัมมาทิฏฐิ เห็นตัวเดียวนี่ก็เห็นถูกทั้งเบิด เห็นบ่ผิดบ่เพี้ยนออกจากทางมรรคผลนิพพานเลย เห็นบ่ผิดบ่เพี้ยนก็แล้วกัน ยึดหลักเดียวนี่ เป็นผู้นำตนเองอยู่แบบนี้ จะไปนำ จะคอยไปวิ่งตามใครบุคคลผู้อื่น เรื่องบอกว่าเอาตัวเองนั่นแหละ เป็นผู้นำตัวเอง แต่เฮาไปนำผู้อื่น สำนักนั่นคือว่าแบบนั้น อาจารย์นั่นคือว่าแบบนั้น ผู้นั้นคือเว้าแบบนี้ ถูกบ่ ผิดบ่ เนี่ย ล้วนแล้วแต่ออกนอกจิตในจิตแห่งตนเบิดนั่นแหละ เอาจิตเจ้าของเอง เอาความคิดของเจ้าของเองไปหาผู้อื่น แต่ว่าจิตมีที่ตั้ง คือมันไปตั้งอยู่ในคำเว้าของบุคคลอีกผู้ใดผู้หนึ่ง แล้วมันก็สิมโนบาดนี้ คิดนึกปรุงแต่งไปหาเหตุผลนั่นแหละ แล้วก็สิสรุปลงตามความเห็นของตน แล้วก็สิเชื่อความเห็นของตน ภพเกิดแล้วนะ เพราะว่ามันมีอารมณ์ความรู้สึก มันสิว่าพอใจกับคำตอบนั้นว่าผิด พอใจกับคำตอบนั้นว่าถูกเด้ นั่นแหละ ล้วนแล้วตั้งแต่เป็นเหตุให้ไปเกิดภพทั้งนั้น ถึงว่าก็ให้พวกเฮา ถ้าเฮามีความเห็นเอาหน้าเดียวนี่ อยู่กับลมหายใจก็สบายดีแล้วนี่ บ่ไปสุขไปทุกข์ไปร้อนหนาวกับไผเด้นี่ อยู่กับลมตัวเอง บางทีลมมันหายไปแล้ว อยู่กับความรู้สึกอันเป็นอาการปีติแห่งตนก็อยู่กับนั่นแหละ ผู้ใดมีปีติอย่างใดอย่างหนึ่ง ก็อยู่กับที่มันเกิดนั่นแหละ อยู่กับที่มันเป็นในขณะนั้น ส่วนเรื่องคำว่าจิตในจิตแหละ ถ้ามันคิดไปหาพื้นปุ๊บ มันดึงขึ้นมา นั่นแหละ สติเลยกำกับมัน จิตในจิตกับจิตอันเดียวกันนั่นแหละ จิตกับผู้รู้ ผู้รู้กับจิตอันเดียวกันนั่นแหละ บาดนี้ คอยรู้หยัง รู้สึกตัวว่ามันออกไปหาผู้อื่นแล้ว ออกไป ออกไปวิจัยวิจารณ์กับคำเว้าของคนอื่น ออกไปวิจัยวิจารณ์กับรูปร่างหน้าตาผู้อื่น เรื่องราวต่างๆ ออกไปแล้ว กลับเข้ามาอยู่ในลม ถ้ามันบ่อยู่ในลมก็อยู่ในความรู้สึกแห่งกาย นั่นแหละ จิตในจิต เมื่อจิตเห็นจิตแล้ว มันบ่ไปไส มันเกิดขึ้นบ่ได้อีก มันบ่เกิดแล้ว ตัวนั้น เห็นปึ๊บ มึงไปแล้ว กลับมา มึงไปแล้ว เนี่ย เอาไปเอามาเลย ทันเลย ทันเลย บัดนี้ นั่นแหละ จั่งว่ามันบ่ได้ยาก มันบ่ยากดอก มันยากเพราะว่าเฮาไปคาดคะเนกับไปเชื่อผู้อื่น จึงบอกว่าจับหลัก หลักเดียว หลักอานาปานสติ กายเวทนาจิตแน่ สติปัฏฐานสี่ดีๆ กายก็คือลมหายใจเข้าออก บ่ต้องพิจารณาหยังมากก็ได้ดอก เพราะว่ามันไปรวมลงที่หลักจิตทั้งเบิดเลย ทำสิ่งทั้งหลายทั้งปวงก็คือความเกิด เกิดจากจิตนั่นแหละ ความคิดมาก มีอารมณ์มากก็เกิดมาก ความคิดน้อย มีอารมณ์น้อยก็เกิดมาก บ่ได้เกิดน้อยเด้ เกิดมากคือเก่าเด้ แต่ขึ้นชื่อว่าไปเกิดแล้ว มันก็ไปต่อในภพใหม่อีก จั่งซั้น นั่นแหละ จึงบอกว่า แต่คน ถ้าเฮาเห็นตามความจริงว่าอนิจจังอนัตตา มันก็เป็นการพิจารณารวบในกายอยู่แล้ว ว่าเฮาเองก็ต้องตาย ผู้อื่นก็ต้องตาย สัตว์อื่นก็ต้องตาย ต้นไม้ภูเขาก็ต้องเสื่อมสลายทั้งเบิด อากาศมันก็ยังตาย เดี๋ยวก็เป็นฤดูร้อน เดี๋ยวก็เป็นฤดูหนาว เดี๋ยวก็เป็นฤดูฝน และอนิจจังอนัตตา จั่งซั้น เกิดดับ เกิดตาย ก็ว่าได้ จั่งซั้น จั่งว่าบ่ต้องไปสนคำคนอื่น อยู่เฉพาะตน เพิ่นบ่ได้สอนหลายเด้ ที่ความจริงเพิ่น ในถ้าเพิ่นสอนลงอริยสัจสี่แล้ว เพิ่นไปเน้นมรรคมีองค์แปดโลด หนทางแห่งความบริสุทธิ์เด้ หนทางแห่งความบริสุทธิ์นั่น คือเห็นตามความเป็นจริง เห็นแบบบริสุทธิ์เหรอ นั่นแหละ เห็นแบบบริสุทธิ์แล้วเด้นี่ บ่ผิดบ่เพี้ยนจากความจริงเลย ด้วยการเห็นแบบบริสุทธิ์ จั่งซั้น ถ้าเว้าภาษาบาลี วิสุทธิญาณทัสสนะ เนี่ย พวกเฮาบ่เข้าใจ วิสุทธิญาณทัสสนะ เห็นตามความเป็นจริงแบบบริสุทธิ์ใจ บ่มีอันอื่นเข้ามาขัดมาแย้งได้เลย เนี่ย มันหลาย ก็สิเว้าบาลีอันนั้นนี่ออกมา ญาณเก้าก็ว่า นั่นแหละ พวกเฮาทั้งหลาย ส่วนมากสิไปหลงนำศัพท์อันจั่งซี้ เอาภาษาที่ตัวเองเข้าใจง่ายๆ เถอะ เอาภาษาที่ตัวเอง เอาภาษา เอาความรู้สึกของตนนี่แหละ เข้าใจง่ายๆ ถ้าเห็นตามความเป็นจริงแล้วก็เห็นโดยความบริสุทธิ์ ญาณทัสสนะวิสุทธิ ญาณก็รู้นั่นแหละ ทัสสนะคือความเห็นนั่นแหละ โดยความบริสุทธิ์แล้ว สิ่งทั้งหลายทั้งปวง มีความเกิด มีความดับ มีแค่นี้ นั่นแหละ เห็นแบบบริสุทธิ์เลย บ่มีผิดเพี้ยนไปอย่างอื่นแน่ มันก็ตรงไปนี่ เฮ็ดจั่งใดสิควบคุมความคิดตัวเองได้บัด ควบคุมอยู่ในลม อยู่ในความรู้สึกแห่งกาย จั่งว่ากายในกายก็หมายถึงลมหายใจนี่แหละ เป็นกายในกายอันหนึ่ง เวทนาก็เบิ่งความรู้สึกภายนอกซะก่อน ภายนอกว่าเจ็บหลัง ปวดแอว มีร้อน มีหนาว มีหิว นี่คือเวทนา ในเวทนาอีก หมายถึงความรู้สึกที่พอใจกับไม่พอใจ อ๋อ มันไปยึดเอาความพอใจนี่หว่า เนี่ย ก็เห็นเวทนาในเวทนา จิต ก็เห็นความคิดไปซะก่อน พุ่งตรงไปหาผู้นั้น ไปหาผู้นี้ ไปตั้งคิดนึกจินตนาการสร้างมโนภาพกับผู้นั้นผู้นี้ คำเว้าของคนนั้นคนนี้ สัตว์นั้นสิ่งนี้ ไป จิตมโนวิญญาณเกิด บัดนี้มันก็ค่อยๆ เข้ามาเห็น กลับขึ้นมาเห็นจิตในจิต เมื่อจิตในจิต จิตเห็นจิตแล้วก็เป็นมรรค หยุดเลย หยุดกึกอยู่หม่องนี้แหละบัดนี้ บ่ปรุงแต่งไปอีก สิบ่ปรุงแต่งไปอีก ก็คือสติกำกับจิต รู้เห็นนั่นแหละ รู้เห็นหยัง รู้เห็นมันคิด รู้เห็นมันคิดไปพุ้นคิดไปพี้ แหม ความคิดนี่ก็ยังบ่เที่ยงนี่ ความคิดก็ยังเกิดดับ ความคิดนี่ก็เดี๋ยวไปเกิด เดี๋ยวก็ไปคิดปรุงแต่งเกลียดคนนั้น ไม่พอใจคนนั้น เดี๋ยวก็กลับมาเกลียดคนนี้ ไม่พอใจคนนี้ สัตว์นั่น บุคคลนั่น สิ่งของนั่น อากาศนั่น เรื่องราวนั่น เห็นความเกิดดับของความคิดอีก มันเห็นดูเข้าดูเข้า เดี๋ยวก็ไปรักคนนั้น ถ้ามีเกลียดแล้วก็ต้องมีรัก ถ้ามีรักก็ต้องมีเกลียด หมุนไปหมุนมา อ๋อ อันนี้เอง ที่มันปรุงแต่งไปต่างๆ นานาสารพัด นั่นแหละจั่งว่าเฮาคอยกำกับมันด้วยลมหายใจมั่ง คอยกำกับมันอยู่ในเวทนาในเวทนามั่ง คอยกำกับมันด้วยสติมั่ง อยู่กับสติเดียวนี้ สติก็จะกับลมหายใจนี่แหละ สติก็เลย บัดนี้เฮาสิเห็นเองดอก ตัวที่ลึกล้ำ เหลื่อมล้ำ ที่มีอีกตัวหนึ่ง เรียกว่าเห็นความคิด ความคิดเป็นความคิดของเราคิดนั่นแหละ แต่เราไม่ได้เป็นผู้คิด เลยบ่มีอารมณ์ เลยเป็นแต่คิดไปด้วยเหตุด้วยปัจจัย ลงสรุปหาผลว่า สิ่งนี้ควร สิ่งนี้บ่ควรนะ มันก็ไปเห็นอันนั้นแหละ สังเกตตัวใดที่เป็นเครื่องยืนยันตน ความรู้สึก ความรู้สึกลึกๆ นี่ เวทนาในเวทนาในนี่ ในนี่ ความรู้สึกพอใจกับไม่พอใจเกิดขึ้นไม่ได้ จบ สิบ่มีอีหยังเลย มันสิจบอยู่ตรงที่ความรู้สึกที่พอใจและไม่พอใจเกิดขึ้นไม่ได้ แม้ความรู้สึกที่เป็นอุเบกขาก็เกิดขึ้นไม่ได้ พูดอ่ะ อุเบกขาก็เกิดบ่ได้ เพราะว่ามันยังเป็นความรู้สึกอยู่ แต่กะโตอุเบกขาตัวนี้แหละ สิเป็นดุจดังว่านายประตู นายทวาร ยาม เป็นผู้จับ หรือสิเป็นสติก็ว่าได้ สิเป็นตัวกำกับตอนแรก ที่เฮาอยู่รู้อยู่กับลมหายใจเข้าออก มีอาการปีติเกิดขึ้น ปีติตัวนี้เป็นความรู้สึกของอุเบกขาเวทนา เลยบอกว่าทุกคนพยายามอยู่กับจิตหนึ่งที่เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง อารมณ์ที่เป็นหนึ่งได้มีแต่อุเบกขาเท่านั้นแหละ ถ้าอารมณ์อื่นๆ ที่พอใจกับบ่พอใจ มันเป็นอุเบกขาบ่ได้ เดี๋ยวก็รักเดี๋ยวก็เกลียดกัน เป็นสองละ ถ้ามีรักก็ต้องมีเกลียดปน ถ้ามีเกลียดก็ต้องมีรักปน แต่ว่าอุเบกขาเวทนามันบ่ไปหาไผ มันเลยเป็นหนึ่ง หนึ่งด้วยอารมณ์อันเป็นอุเบกขา ต่อมาเฮาเอาตัวอุเบกขานี่ เป็นสติก็ว่า เป็นจิตในจิตคอยกำกับจิตก็ว่า ไปแล้วเนาะ ดึงกลับมา ไปนี่ไปแล้วเนาะ นี่ไปคิดถึงคนนั้นคนนี้ บุคคลนั้น สัตว์สิ่งของ เรื่องราวต่างๆ ดึงกลับมา ดึงไปดึงมา ก็เห็นแต่มันไป แต่เฮาบ่ไปกับมัน นี่แหละ เรียกว่า บ่แม่นของยาก ถ้าสิเว้าโดยละ นี่ก็ว่าให้ทุกคนอยู่แค่ลมหายใจกับอาการปีติ ปฐมฌาน รู้ลมหายใจเข้าออก ประคองเอาไว้ อย่าคิดนึกไปทางอื่น ทำความรู้สึกอยู่กับลมเข้าลมออก ปีติเกิด นี่ ปฐมฌาน เอาอยู่แค่นี้ บัดต่อมามันลมบ่มีก็ช่าง ก็อยู่ในความรู้สึก อันเป็นอาการปีติอยู่แค่นี้ ก็อยู่แค่นี้ บ่หาแต่สาม บ่หาแต่สี่ เอาแค่หนึ่งกับสอง หนึ่งกับสอง ประคองเอาไว้ เดี๋ยวมันก็เห็นเอง นั่นแหละจึงบอกว่าเฮาน่ะสามารถเป็นผู้นำของตนได้ บ่ต้องไปนำไผ บ่ต้องไปตามไผ บ่ต้องไปเดินตามไผ ถ้าเข้าใจหลักของสัมมาทิฏฐิ เข้าใจแล้ว ตามความเป็นจริง บ่มีข้อสงสัย นิดหนึ่งน้อยหนึ่งก็บ่สงสัย แม้นเจ้าสิสงสัยเพียงใดก็ช่าง แต่ตามความเป็นจริงแล้ว ทุกอย่างเกิดขึ้นแล้วย่อมแตกดับเสื่อมสลาย คำว่าเที่ยงไม่มี นี่ สิ่งใดสิ่งหนึ่งเกิดเป็นธรรมดา ดับเป็นธรรมดา ตัวสรุปแล้ว อันบุคคลทั้งหลายไม่ควรเข้าไปยึดมั่นถือมั่น โตนี่คือตัวคอยกำกับจิต มันก็เห็นแต่เกิดกับดับแล้ว บ่หาตาว่าก็ได้ อันนั้นเป็นคำสอนที่เพิ่นบอก เพิ่นบอกแนวทางเฮา สิ่งทั้งหลายทั้งปวงเป็นความเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็แตกดับเป็นธรรมดา ไม่ควรเข้าไปยึดมั่นถือมั่น เป็นคำบอกของเพิ่น แต่ความรู้สึกของเฮาต่างหากที่สิบอกเฮาเองได้ เฮาสิบ่มีความรู้สึกพอใจกับไม่พอใจ มีแต่เหตุกับปัจจัย ว่าสิ่งนี้มี สิ่งนี้จึงมี มันก็เกิดขึ้นไปของมันแบบนี้ อารมณ์ไม่มี พอใจก็ไม่มี ไม่พอใจก็ไม่มี อารมณ์อันเป็นอุเบกขาก็ไม่มี อารมณ์มีด้วยกันสามอย่าง สุขเวทนา นี่เห็นบ่นี่ ความรู้สึกนี่ ทุกขเวทนานี่ อุเบกขาเวทนานี่ อารมณ์สามอย่าง ต่อไปเกินนั้นก็คือสิบ่มีอารมณ์ ก็สิ้นอาสวะ ไม่มีอารมณ์ที่เข้าไปข้องเกี่ยวอยู่ หรือเอิ้นว่าอาสวักขยญาณนะ จบตัวเดียวเบิด พระอรหันต์มีสี่ประเภท สุขวิปัสสกวิชชาสาม อภิญญาหก ตลอดทั้งปฏิสัมภิทัปปัตโต สี่อย่าง มีหม่องเดียวยืนยันกันได้ อาสวักขยญาณตัวเดียว นอกนั้นความสามารถไม่เหมือนกัน ความสามารถบ่เสมอกัน แต่สิ่งที่เสมอกัน คืออาสวักขยญาณ สิ้นอารมณ์ หมดอารมณ์ บ่มีอารมณ์ บ่มีความข้อง บ่มีความเกี่ยว นี่แหละจึงเรียกว่าอาสวักขยญาณ ลงท้าย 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 เบิดทุกอรหันต์เลย นั่นแหละ เอาตัวนี้ไปยืนยันตนเอง ถ้าบ่มีอารมณ์แล้วก็เป็นอันว่าสบายนะ คำว่าสบาย เป็นจั่งซั้น คำว่านิพพานังปรมังสุขัง ก็เป็นคำเว้าซื่อๆ มันเลย มันเหนือ มันบ่มีหยัง นั่นแหละ จั่งว่า เฮาบ่จำเป็นต้องไปหาผิดหาถูกกับไผดอก เฮาเบิ่งในข้อของเอง มันสั่งสม มันเพียงพอ มันเกิดขึ้นในตนเองดอก มันสิเป็นในตัวเองนี่แหละ แล้วจั่งว่าจดจ่อเอาเฉพาะตนโลด บ่มีผู้ใดแก้ใจไผได้ บ่มีผู้ใดแก้กิเลสให้ผู้ใดได้ บ่มีผู้ใดรับสุขรับทุกข์ให้ไผได้ บ่มีผู้ใดสิให้กำลังใจตัวเองได้เท่ากับตัวเอง บ่มีผู้ใดสิศรัทธาได้เท่ากับตัวเอง ศรัทธาในตัวเอง และจงศรัทธาตัวเอง จงเชื่อมั่นตนเอง โดยสัมมาทิฏฐิ ข้อเดียวเท่านั้นก็กินขาดแล้วล่ะ มรรคทั้งเจ็ดนั่นก็เป็นแต่เพียงผู้เดินตาม เดินตามสัมมาทิฏฐิเบิดนั่นล่ะ ถ้ามันมีความเห็นถูกต้องแล้ว สังกัปโป วาจากัมมันโต อาชีโว วายาโม สติ สัมมาสมาธิ รวมอยู่ในนี่เบิด และทำสิ่งใดสิ่งหนึ่งก็ได้ทั้งเบิดรวบเลย แต่ว่าบ่จำเป็นต้องรู้อิหยังมากมายขนาดนั้น รู้อยู่กับลมนั่นแหละ มันก็สิ้นอยู่ในลมล่ะ คนเฮาเกิดมาก็อาศัยลมหายใจแหละ จึงมีชีวิตยืนยาวมาได้ ก่อนหมู่เป็นที่หนึ่ง ถ้าเบิดลมก็ตายคือกันนั่นแหละ แต่ลมหายใจมันยังบ่เที่ยงแหม มันง่ายๆหนึ่งเด้ แต่ลมหายใจก็ยังมีเข้าแล้วยังมีออก บางครั้งลมหายใจก็ยังเข้าออกข้างเดียว เวลามันเป็นหวัดคัดจมูก แม่นบ่ล่ะ มันยังบ่ได้เที่ยงเด้นั่นน่ะ ส่ำนี้มันก็เห็นได้แล้วนะ สิ่งทั้งหลายทั้งปวงก็เหมือนเช่นกัน เป็นแบบนั้น นั่นแหละ เอา พอ